拜登总统在星期三的全球 COVID-19 峰会上宣布接种全世界的构想，美国将再捐赠5亿剂辉瑞药厂的新冠疫苗。副总统哈里斯也宣布了防范疫情的国际金融措施。另外，拜登总统与法国总统马克龙通了电话，白宫表示两人进行了友善的对谈。详细情况我们请美国之音白宫记者黄耀毅来介绍。耀毅，这个拜登总统呢，在白宫星期三召开的这个全球 COVID-19 峰会上面呢，宣布了他的新的全球抗疫的三个目标。这个峰会呢，是分别由拜登总统、哈里斯副总统以及布林肯国务卿来进行三个不同议程的讨论。那么拜登总统的这个全球抗疫三目标呢，则是第一个是接种全世界，第二个是即刻拯救生命，第三个是重建美好。那么声明当中呢，拜登总统说，他们支持全世界卫生组织的目标，要在2022年以高品质、安全而且有效的疫苗来接种不分贫富的世界各国至少70%的人口。而在救命的部分呢，美国将协助来解决医院当中缺乏氧气机、医疗防疫装备等等问题，并且增加这个检测的能量。那与此同时呢，拜登总统也宣布了美国将另外再捐赠5亿剂的新冠疫苗。我们看一下拜登总统今天是怎么说的。 Today I'm announcing another historic commitment. The United States is buying another $500 million doses of Pfizer to donate to low and middle income countries around the world. This is another $500 million doses that will all be shipped by this time next year.And it brings our total commitment to donated vaccines to over 1.1 billion vaccines to be donated. Put another way, for every one shot we've administered to date in America, we have now committed to do 3 shots to the rest of the world. 那拜登总统也强调了，美国现在捐赠的疫苗全部都是免费捐赠，而且呢也不会要求这个疫苗接受的国家呢来跟他们索取任何的回报。同时呢，现在美国所捐赠的疫苗已经超过了全世界任何国家捐赠的总额。那我们知道，中国国家主席习近平在9月21号在联合国大会上面曾经说过，中国将努力全年对外提供20亿剂的疫苗。不过我们知道，美国开发署的署长鲍尔10月14号呢，在美国的国会参议院外交关系委员会当中听证的时候却表示说，中国国药集团跟科兴公司是把疫苗卖给这个全球疫苗免疫联盟。他批评北京呢是选择利用疫苗来从中获利，而不是向 COVID 来提供财政的援助，发出这样的做法令人震惊。拜登政府的全球抗疫三目标第三项就是重建美好，除了要重建受到疫情所创的经济之外呢，也要帮助各国防范下一波大流行病的疫情，包括建立医疗设备以及药品的供应链。而哈里斯副总统呢，就来负责这个国际的合作项目。我们看一下哈里斯副总统今天在峰会上是怎么说的。 And so the United States joins the call for a new financial intermediary fund at the World Bankwhich will help us bring together new resources for pandemic preparedness. And today, I am proud to announce that we, the United States, are prepared to contribute at least $250 million to help get this fund started. We have also requested an additional $850 million from the United States Congress.根据白宫提供的资料显示呢，已经有30个国家跟至少10个国际组织来加入成立这个在世界银行当中要成立的这个基金。另外呢，也欢迎个人还有团体们进行慈善的捐款。那另外一件事情呢，就是大家关注了美国与法国的关系。那么在之前呢，就已经说了法国总统说这个拜登总统将会打电话给他。那么白宫呢，就在9月22号星期三呢发出了声明啊，表示双方已经通了电话。在这份白宫的通话记录当中说呢，拜登总统跟法国总统马克龙通话来讨论了，就是在9月15号宣布的这个战略协议，指的也就是澳洲、英国与美国的三方安全协议。那么他说同意了双方以及这个法国还有欧洲盟友公开讨论将会有益处。那么也说了两位元首呢将会在10月底在欧洲会面，同时呢被撤回的这个法国驻美大使也将在下周回到华盛顿。昨天拜登总统也重申与法国还有欧洲盟友在印太地区的合作，包括欧盟刚刚发布的印太战略架构。那白宫发言人沙奇在星期三的白宫新闻简报上则是强调说呢，这一次的通话是气氛是十分友善的。我们看一下沙奇今天是怎么说的。
In terms of the tone of the call, it was friendly. It was one where we're hopeful and the president is hopeful. This is a step in returning to normal in a long, important, abiding relationship that the United States has with France. It was about 30 minutes long. As we noted in the readout, and as you said, it was extensive, but part of the, during the conversation, the president reaffirmed the strategic importance of France, French and European engagement, I should say, in the Indo-Pacific region. 那消息表示呢，美国与法国的关系继续前进，任何担忧美国与法国关系恶化的人呢，在这一通友善的电话之后都可以放心了。文浩，好的，非常感谢耀毅的报道。